আরে বুঝলাম না, কামিলে কইলো আইবার লাগি ওখানো, ও আয় না দেখি। এ আইছত নি বে তুই? এ, মেজো ভাই, ভালা নি তুমি? ওই, অনো বওয়ার তোর লাগি বইতাছি। তোমারে পাই না রে ভাই। তুই ভালা আছো নি? আছি রে ভাই। ঘরর সকল ভালা নি? আছইন, আছইন, আছইন। তুই আমার ফোনো কইলে তুই পেরেশানি, তুই বেমার, এর লাগি আমি ওই দেখ, লেম্বুর চা একটা রাখছি। আমার শরীর বেশি ভালা না। তাহলে কিতা অইছে? একটা জিনিস লইয়া ভাবতে ভাবতে আমি বেমারও পড়ি গেছি। তুই কিতা কস? এক জিনিস লইয়া ভাবতে ভাবতে বেমারও পড়ি গেলে? মানে, তোমার তো বয়স আমার থেকে বেশি আছে। ইটা তো ঠিক, আমি তো মেজো। আমার থেকে বুঝো বেশি। আয়। মানে, একটা জিনিস তুমি আমারে বুঝাও। কিতা? ওই যে মাইনষে কয়, বান্দররে গাছ পাওয়ানি খাইও না। ইটা কিতা? আমি হঠাৎ আমার একটা, তুমি একটা জিনিস বুঝাও আমারে। ইটা কিতার লাগি কয়? আচ্ছা, তে ইটা তোর মাথাত কিতার লাগি ঘুরার এখন? আমি ও কথাটা জানতাম স্যার, আমি শিখতাম। ইটা কিতার লাগি কয় মাইনষে? আচ্ছা, আমি একটা এক্সাম্পল দেই তোরে। ও স্যার। এখন ধরিলে আমরা শেফ, শেফ যে সময় এই দেশো নয়া আইছে রে ভাই, হে আইয়া কইলো, আমরার রেস্টুরেন্টো যে সময় আইয়া হামাইছিল, হামাইয়া কইলো যে, "ভাই, আমি দেশো আইছি, আমার কেউ নাই, আমি অসহায়, ঘরো থাকবার রেন্ট টেন্ট যেনে ইনকাম করতাম, আমার কেউ কুটুম খেশ নাই দিবার লাগি।" খাস মেনটেন কইলো, তো আমরা রাখলাম না নি শেফ? হয়। রাখিয়া তারে করে দি দিলাম। করে দি দিয়া তারে আতো ধরি ধরি রে ভাই ওলা, আতো ধরি ধরি তোমার সিঙ্ক থাকি, তান্দুরি থাকি শেফো নিয়া কাম হিকাইল। ওরে আতো ধরি ধরি। ওই একজন মানুষ আইছে, তার কেউ নাই। বুঝছেন? এখন 2 বছর অইছে না, আইয়া আমারে একদিন আইয়া কয়, "ভাইসাব, আমি যাইরাম কিন্তু।" আমি কইলাম, "হ্যাঁ, কেনে, কিতা অইছে? কুনু সমস্যা নি? কেউ তোমারে কুনতা কইছে নি?" বলে, "না ভাই।" "তে তুমি কিতার লাগি যাইতায়?" বলে, "ভাইসাব, আমি আরো জনর লগে মাতছি, অইন্য খানো আমারে বেতন আরো দিবো 100 গুণ বাড়াইয়া।" আচ্ছা, আচ্ছা, আচ্ছা। চিন্তা করলাম, 2 বছর ধরি এই রেস্টুরেন্টর উপরে থাকার কুনু বাড়া লইলাম না, বুঝছো নি? তারে একবারে আতো ধরি ধরি কাম হিকাইলাম। তারে যে সময় যেটা লাগের form fill up করবার লাগি আমি দিলাম রে ভাই, বুঝছো নি? এখন তুই বুঝিলা, 100টা পণ বলন কুনুখানো পাইবো করি, হে যারগি সবটা ভুলিয়া। বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। তো ওটার উদাহরণ দিয়া কইলাম যেনে, বান্দররে কুনুদিন গাছ পাকানি হিকাইতায় না। গাছ পাকানি হিকাইলিলে তোমারে চিনতো না তুমি কে। এখন বুঝছি রে ভাই, বুঝছো নি? ওই দিনে তারে যে হিকাইছো, হয়। হিকাইছো তারে গাছো তুলিছো। হ্যাঁ। ও তাহলে যার কারণে তো এখানে তোমার অ্যাডভান্টেজ নেরো। হয়, তো বুঝছো নি এবলা বিষয়টা? এবলা আমার মাথার মাঝে ইয়া হামাইছে রে। বান্দররে গাছ পাকানি হিকাইও না কুনুদিন। আধাখানো তুললো, কিন্তু একবারে আগাত নিয়া তুললো না। আগাত নিয়া তুললেও তোমার উপরে বিপদ। বুঝছি রে ভাই, তাহলে তো কইলা মুরব্বি অকল তো তারও গেলে রে ভাই, আসলে মূল্যবান জিনিস অকল হিকা যায়। আমরার দাদার আমলর কথা, দাদায় আগে কইয়া গেছলা। মুরব্বির কথা ভাই অইলে। মুরব্বির কথা মনো আছে নি? আমি একদিন কইছলাম তোরে। কিতা কইছলাম কথাটা? হ্যাঁ, মুরব্বির কথা ভাই অইলে পাওয়া যায়। হ্যাঁ, পাওয়া যায়। এখন পাইছত নি? আসলে কিন্তু ইটা রাইট কথা। এখন পাইছত নি কথাটা? রাইট রে ভাই, রাইট। মুরব্বি অকলে আগে এক এক কথা কইতা। ও দেখ, এখন আমরার জীবনো আইয়া ইটা ফলের। মিলের, মিলের, মিলের। আসলে কিন্তু তারা রং নাই। রং, তারা রং কিলা? মুরব্বি অকল রাইট আছলা। তারা লেখাপড়া কম করলেও তারার জ্ঞান আছে। জ্ঞান আছে, জ্ঞান। আচ্ছা, তে যাই হোক, তুই ইটা লইয়া টেনশন করিস না। আজকে আমি রিল্যাক্স অইলাম রে বাবা, আজকে আমি রিল্যাক্স আর ও লেম্বুর চা উদিন খাইলা, খাইয়া বাদে আমরা আচ্ছা, উঠি যাইমু কি, ওই ঘরে যাইতাম কি, তো বউয়ে চিল্লাইবো, লেট অই যার, বুঝছো? হয়। তো চা উদিন খাইলা, খাইয়া উঠি যাইমু। আমি তো শেষ করি দিছি। আমি পাক্কা সময় ধরি এখানে বওয়া। ঠিক আছে, ঠিক আছে। আচ্ছা। আজকে এটা বুঝাইছে তো? হ্যাঁ, আজকে তে রে ভাই যা, তে আজ যাগি। শান্তি পাইবো। ও, তে যাগি, যাইতে পারবি নি গাড়ি লগে নি? হয়, না, যাইতে পারবো। ও, তে যাগি রে ভাই। আর দেখা অইবো না, হ্যাঁ? ওকে, ওকে। ওকে, ওকে।